에어텐트 실화냐? 펼치면 끝. 감성 폭발하는 원터치 에어텐트 리뷰. 캠핑 준비 어렵게 느껴지셨나요? 복잡한 설치 과정에 지치셨다면 이제 걱정 마세요. 여기 신박한 솔루션이 있습니다. 바로 에어텐트 코튼 6.3이에요. 이 텐트를 사용해보면 얼마나 간편한지 알게 되실 거예요. 공기만 주입하면 순식간에 커다란 텐트가 완성되니까요. 게다가 최대 8명이 함께 사용할 수 있는 넓디넓은 공간까지. 가족이나 친구들과 캠핑 갈 때 딱이에요. 사계절 내내 강력하게 사용할 수 있는 이 제품은 캠핑족에게 안성맞춤입니다. 이제 에어텐트로 캠핑의 즐거움을 맘껏 누려보세요.